మీ ముక్కు ఆకారం నచ్చలేదా లేదా శ్వాస తీసుకోవటం సరిగా కుదరట్లేదా? రైనోప్లాస్టీ అనేది ముక్కు ఆకారాన్ని మార్చే శస్త్రచికిత్స. ముక్కుపై ఉన్న బంప్స్, విస్తృతమైన నాసారంధ్రాలు, దిగబడిన టిప్ ఇవన్నీ ఒకే సర్జరీతో సరిచేయవచ్చు. శ్వాస సమస్యలను కూడా ఇది మెరుగుపరుస్తుంది. ప్రతి ముక్కు ప్రత్యేకం, ప్రతి రైనోప్లాస్టీ కూడా అలాగే ప్రత్యేకం. ఇన్సైడ్ అండ్ అవుట్ రెండిట్లోనూ న్యాచురల్ లుక్ కోసం మీ ప్లాస్టిక్ సర్జన్ని సంప్రదించండి. నోస్ జాబ్ FAQs అండ్ పేషెంట్ స్టోరీస్ కోసం ఫాలో అవ్వండి.